আসসালামু আলাইকুম সবরে। আপনারারে দেখাইমু যে মাছে উকনে রান্দা একেবারে সহজ, আপনারা লগে থাকুক্কা। আমি একটা একটা করি আপনারারে দেখাইমু অখন। ও আপনারা দুইটা আইটেম দেখতা পাররা, ইনো একটা অইছে লতা আর আরেকটা অইছে ফেউয়ার উকইন। চাইরটা ফেউয়ার উকইনরে পইলা আমি সিদ্ধ করছি, সিদ্ধ করিয়া ছাকিয়া পানি ফুটাইন লইয়াও সাদা কট্টার মাঝে রাখছি। ও দেখউক্কা, আমি লতারে হালকা একটু ফাঁক দিয়া রাখছি মাছে উকনে রান্দার লাগি। আর ও যেটা কইছলাম, হুকইনর পানি কট্টার মাঝে আমি লইয়া রাখছি। ও রাখছি আমি গ্রিন চিলি, তেলর মাঝে হালকা একটু ফ্রাই করিয়া, কিতে ঘ্রানটা একটু বেশি বাড়ায় ওটার লাগি। আর ইখানো ও দেখতা পাররা আপনারা মিক্স পাউডার, বলতে ইটা আমি নিজে বানাইছি। ইটার মাঝে মরচর ভাগটা অনেক বেশি আছে। হলদের গুঁড়া, বাখর পাতা হেষে দি দিমু। ও আছে পিয়াইজ থুড়া আর রসুন আমি স্মাশ করি রাখছি কট্টার মাঝে লইয়া, ও দেখতা পাররা। ও আছে মাছ, যেটা আমি বাদে দি দিমু, মাছে উকনে যেটারে কয়, ইটা আছে ইলিশা মাছ। তে অন্য জাত মাছে অইবো, চাইলে আপনে রউ মাছ দিয়াও রানতা পারবা। কিলাখান রান্ধইন ওটা তা আপনারারে দেখাইমু। ও আমি হান্ডি একটা রেডি করছি। অখন আমি পইলা হান্ডির মাঝে ছাড়মু লতা। ও ছাড়ি দিলাম লতা। ও হান্ডির মাঝে দেখউক্কা। অখন আমি ছাড়ি দিমু হুকইনর পানিটা, একটু ওলাখান ছাড়বা, যে গুড়া দেখবা মুড়োর মাঝে অমনেই আটকি রইছে। অখন আমি ছাড়ি দিমু অনর যে যেটা যেটা আছে, গ্রিন চিলি আর ও স্পাইস সবটি আমি একলগে ছাড়ি দিমু, খালি বাখর পাতা বাদে। ও দুইটা আমি ছাড়ি দিমু অখন একলগে। মশলা দিলাইছি, অখন আমি দিলাইমু ও যে স্মাশ করি রাখছিলাম পিয়াইজ আর রসুন, ও ছাড়ি দিলাম। অখন দিলাইমু লবণ, লবণ পরিমাণ মতো দিবা, আমি অতখান দিলাম, কারণ কম অইলেও বাদে দেওয়া যাইবো, আর বেশি অইলে অসুবিধা। অখন আমি বয়াই দিমু চুলাত, ও বয়াই দিলাম চুলার মাঝে, জাল অউক। 10 মিনিট অই গেছে। জি, মাছ দেওয়ার সময় অই গেছে গি, আমরা দেখতাম পারতাম। তো মাছ দিলাইমু। পানি পরিমাণ মতো যে যতখান বালা পাইন আপনারা অতখান দিতা পারবা। তো আমি দিমু দেখিয়া ওই এক গ্লাস দিলাম পানি, ও লাড়া দিমু। ঘ্রাণ বার অইছে, বালা ঘ্রাণ। 15 মিনিট অই গেছে, অখন আমি বাখর পাতা দিলাইমু। ও বাখর পাতা দিলাইলাম। খাওয়ার লাগি রেডি আছে। অই গেলগি লতা দিয়া মাছে উকনে সুস্বাদু রান্না।